আর মইজি গেছইন গিয়া আমরার ভারতো মৌমাছিরে লইয়া খেলা খেলাইতা। মইজি গিয়া শান্তিতে বওয়াত নায়, তাইন কামো আছইন আল্লায় দিলে। আমরার বিয়া বারু মসজিদ মাদ্রাসা অর্থাৎ আমভাবে আমি টারে টুরে কইয়ার আর কি, অতা যেটা আমরার মেইন খাদ্য গরু গরু অতা বন্ধ, অখানাইনু কররা, আতো মন্দি ফিন্দিয়া খালি আপনার ইয়ো কররা, কিতা কও না, ফুর্তি নয়া রাইত বানাইতরা খালি, নায় নি? আচ্ছা, খেলা হবে বাংলাদেশে ইমানর ইনশাআল্লাহ। মইজি গেছইন গিয়া হবে খেলা ইনশাআল্লাহ। আমেরিকান your American. এখন যা দিবায় বেমারি বেটা লাগি দিবায়। অনো থইয়া থইয়া যাওগি, নামুম নাই। চাইও কেউ আসল কথা কইও না, তাবড়া কইবায়। মিডিয়া বন্ধ। ভাই, মিডিয়া বন্ধ। মিডিয়া বন্ধ। আমার ওয়াজ যদি শুনতে চাও, মিডিয়ার ভাই, প্লিজ আপনারা বন্ধ করি হরো, আর নতুবা সাইড। এমনেও সময় গেছে কি, বেমারি মানুষ, 2.5 ঘন্টা গাড়িত আমি, অসুস্থ মানুষ, আর এখন মিডিয়া সাইজ করতে আরো আধা ঘন্টা যায়গি। আপনারা দয়া করি মানুষর লাগি সুবিধা দেখবা, আর যদি মিডিয়াত কাটছিট করি দেইন, তে আল্লায় আতো গজব দিব। আমি অক্ষম অই গেছি, আমারে কাটছিট করইন না, আমার আল্লারে, আমার আল্লার রসুলর কোরআন হাদিস আমি কই, এইগুলারে কাটিয়া বিউ হইতা করি, খালি সব কাটিয়া, আর ও সমাজের মধ্যে যে তার থুড়া ফুর্তি করি, আর আল্লার রসুলর কোরআন, আল্লার রসুলেও তো ঢং ফুর্তি করছইন, মগর গঠনমূলক করছইন। আপনারা বালা করি দেইন, আল্লায় আপনারারে সওয়াব দিবা। আর বালা করি দেইন না, বিউ হইবার লগে কাটইন, আঙ্গুল অকুত আল্লাহ তাআলায় বেলেগ ঠাটা ফালাইবা। ও সুজা মাত, আমি মুসাফির মানুষ, আমি অক্ষমতা প্রকাশ করতে বাধ্য হয়েছি ইতিমধ্যে। গতিকে আল্লাহর ওয়াস্তে আমি বড় দুঃখিত। যেরা মানুষ দাঁড়ানো, খাড়া মানুষ, এরারে তো জাগা দিবার লাইন নাই, একটু কষ্ট অইবো, তবে পরিবেশটা ঠান্ডা করউক্কা আপনারা। আমার চেয়ারম্যান সাহেবেও কইছে। বুঝছেন? না, না, মানুষর ডিস্টার্ব করতো, বিরাট ডিস্টার্ব করতো। إن الحمد لله، الحمد لله، الحمد لله كفى وسلام على عباده الذين اصطفى، أما بعد. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قال الله سبحانه وتعالى في شأن حبيبه ومحبوبه ومعشوقه آمرا ومخبرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. মহব্বতর সাথে اللهم صل على محمد وعلى آل سيدنا. اللهم صل على محمد وعلى آل سيدنا. উপায় নাই, উপায় নাই রে ভাই, উপায় নাই। রোজ হাশরে নবী বিনে উপায় নাই, রোজ হাশরে নবী বিনে উপায় নাই। মুটে বখিলি করা যাবে না, দিল খুলিয়া কণ্ঠ সুরে মিলাইয়া اللهم صل على وعلى آل سيدنا محمد. শান্তি নাই। নবী তুমার আশিকের মনে ধৈর্য নাই, নবী তুমার এতিম উম্মত অকলর মনে দেখা দিও নবী। একবার তামরারে স্বপনে এই আরজ আপনার পাক চরণে। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। নবী গো, আমরার মনের বাসনা, আমরা কি মদিনায় যাব না? কোন পথে হব রওয়ানা? দিল মে یہی تمنا ہو کیسے مدینہ جانا، اے گل تاجدار شہنشاہ۔ শান্তি নাই নবী তুমার আশিকের মনে, ধৈর্য নাই নবী তুমার পাগলের দিলে, দেখা দিও নবী একবার তামরারে স্বপনে, এই আরজ আপনার পাক চরণে। জুরে জুরে সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি। আমিন, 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 ইয়া আল্লাহ তুমি আমিন। মুহাম্মদ মুস্তফা নবী জামিন, মুহাম্মদ মুস্তফা নবী জামিন। লা ইলাহা ইল্লাল্লাহ, জুরে জুরে লা ইলাহা। ইনকিলাবের, ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। এই কলিমায় প্রথম বল, এই কলিমায় শেষ সম্বল। ও ভাই, ওই কলিমায় প্রথম বল, ওই কলিমায় শেষ সম্বল। যাইবে যেতায় গড়িবে সেতায়, যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। লা ইলাহা ইল্লাল্লাহু লা। ওই যাইবে যেতায় গড়িবে সেতায় বিপ্লবেরই লাল কিল্লা। মহব্বতের সাথে লা ইলাহা। আরো জুরে, আরো জুরে লা ইলাহা। পড়ে ফেটে পড়নি না দে, ও ভাই চল ছুটে চল জিহাদে। ওই পড়ে ফেটে পড়নি না দে, চল ছুটে চল জিহাদে। জীবন নেব, জীবন দেব, জীবন নেব, জীবন দেব, ভরসা মুদের এক আল্লাহ। ওই জীবন নিব, জীবন দিব, ভরসা মুদের এক আল্লাহ। লা ইলাহা ইল্লাল্লাহু লা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পেয়ারা হাজিরিন, সময় অনেক গেছেগি, সুতরাং আমি সংক্ষিপ্তভাবে পয়লা আরম্ভ করছি। আল্লাহ তাআলায় আপনারার আওয়ার বওয়ারে অত পছন্দ করইন। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ, সবে বলেন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, মানুষ যে সময় আলিম উলামা অকলর কাছাল অইন, কোরআনে করিমর আয়াতর মফহুম কইয়ার, "وإذا جاءك الذين يؤمنون", আমরা সব মুমিন, ইকানো কুনু মানুষ দেখিয়া নায়, অদৃশ্যবান, আমরা দৃশ্যবান নয়। الذين يؤمنون بالغيب। আমরা অদৃশ্যবান, দেখিয়া কুনু মানুষ নায়, আনা দেখিয়া, ইমান আনিয়া, কোরআন আর হাদিসর অনুষ্ঠানো যেরা হাজিরি দেয়, আমরা হাজিরি দিছি না? আমরা উপস্থিত অইছি না? বহুত ফায়দা, বহুত ফায়দা। সব থাকি বড় ফায়দা অইলো, বওয়ার সঙ্গে সঙ্গে দাঁড়ানো যেরা জাগা নাই, সব বাড়িয়ে ঘরে মা বইন অকল, জীবনর বিগত সারা গুনা আল্লায় ডিলেট করি মাফ করি দিলে। মাতখান একিন আছে নি? বিশ্বাস আছে না নি? বিশ্বাস না থাকলে তো আমরা মুমিন নায়। আল্লায় কর, তুমরাই মুমিন, তুমরাও 100%, 100 কিতা, 1000-র উপরে মুমিন, যেরা অদৃশ্যবান, দৃশ্যবান নয়। আনা দেখি ইমান আনি আমি আল্লাহর উপরে এত বিশ্বাস আছে, ইসলামর ঝান্ডারে উড্ডীন করতে, আল্লাহর ওয়াহদানিয়তরে ফেলাইতে, কোরআনর কানুনরে কায়েম করতে, আল্লাহরে প্রেম করতে, বেহেশতর মতো নিয়ামত আমরা লাভ করতে, বেহেশতর মতো টিকেটরে আর সিটরে আর এই গদ্দিরে কনফার্ম করতে কুনু বাতিলটা যদি বাধা আইয়া দাঁড়ায়, আমরা কাউকে ডরাই না, ভয় করি না, আমরা ডরাই আমরার আল্লাহরে। হ্যাঁ, আমরা সবাইকে মানি, আমরা সবাইকে জানি। हमें मानवता चाहिए, हमें इंसानियत चाहिए। हम हिंदू बने, हम हिंदू बनेगा या मुसलमान बनेगा, इंसान की औलाद है, इंसान बनेगा। ঠিক না বেঠিক? हमें मानवता चाहिए, हमें इंसानियत चाहिए। আমরা কাউরে আড় চোখে দেখি না। হ্যাঁ, জন্নত ওয়ালি সিট, বেহেশতর মতো সিট কনফার্ম করতে আমরার কোরআনরে মানতে লাগবো, নবীরে মানতে লাগবো, ইসলামরে মানতে লাগবো। I am ready your body, ইনশাআল্লাহুর রহমান। না অইলে আমরা কুনু মানুষকে মানি অমানতা করি না, অমানবতা নাই। इस्लाम का मतलब है शांति। ইসলাম এক ফলধারক গাছর তলে, গাছর তলে যেলা মানষে ফল ফ্রুট খায়, জীবজন্তু, আপনার হায়ওয়ান, গরু মইষে আশ্রয় লয়, মানষে আশ্রয় লয়। मुसलमान का असल मतलब बताऊं, भारती भाषा में, भारती भाषा बताऊं, मुसलमान, मुसलमान का मतलब है सबको मान। সারারে মানো, আমরা সবরে মানি, কেউর লাগি হিংসা বিদ্বেষ নাই। হদিসে প্রমাণ আছে, জিজ্ঞাস করো পীরর কাছে। ও ভাই, হদিসে প্রমাণ আছে, জিজ্ঞাস করো মুর্শিদর কাছে। কলবুল মুমিনিন আছইন আরশে আল্লাহ। আল্লাহ কোথায় আছেন? কলবুল মুমিনিন আছইন আরশে আল্লাহ। দমে দমে, দমে দমে, দমে দমে পড়ো জিকির আল্লাহু আল্লাহ, জুরে জুরে, জুরে জুরে। দমকলেতে জপো নাম, জপো খালি হরমুজাম। বাড়ির কলো জাতা মারলে পানি আয় না নি? আয়। রব্বে কাবার কসম, শান্তি বা শৃঙ্খলা আমার বড় ভালা লাগে। ইখান জাগার নাম ফুলতলা নি? আমি বাংলাদেশ 3 বছর থাকি আই, ইলা শান্তি পরিবেশ আমি আর পাইছি না। চেয়ারম্যান সাব, চেয়ারম্যান সাব, আপনে কওয়ার লগে লগে বাঘেও আইয়া, আমি এত আদর সম্মানে আইয়া ঢুকছি, একটা টাচ কুনু মানষে আমার শরীলো করছে না, কিন্তু অইন্য জাগাত আমারে দুখ দেইন, ওতা করইন, ওতা করইন। মারহাবা, মারহাবা। বুঝছইন? মাশাআল্লাহ, আমি খুশ, আমার আল্লাহ, আমি মুসাফির, খুশ অইলে আল্লাহ খুশ অইবা না নি আপনারার উপরে? মাশাআল্লাহ, you can win. Allah is omnipotent, Allah is almighty. সুবহানাল্লাহি ওয়া বিহামদিহি। তবে আমি মাত যেখান মাতিমু, থুড়া লক্ষ্য দেওয়া লাগবো, সময় কম। বালা জাগার কচু অইলে অল্প জালে সিজে, বালা মানষর আওলাদ অইলে অল্প কথায় বুঝে। হ্যাঁ, বুঝরায় বুঝে ঠারে ঠুরে ইশারায়, আর আবুঝরায় বুঝে গালো দুইটা গেট্টাত্তি খাইলে। আমি ইঙ্গিত ইশারায় মাতিয়ার, আমাদেরকে নানান ধরনর ভাবুকি ভয় দেখাইয়া লাভ নাই। আমরা যদি ডরাই, একমাত্র আমরার আল্লাহরে ডরাই। আমেরিকা, হুশ করো, বেরো ধরো, আগুনে জ্বলিয়া শেষ অইযিতরায়। আর মইজি গেছইন গিয়া আমরার ভারতো মৌমাছিরে লইয়া খেলা খেলাইতা। মইজি গিয়া শান্তিতে বওয়াত নায়, তাইন কামো আছইন আল্লায় দিলে। আমরার বিয়া বারু মসজিদ মাদ্রাসা অতাত আমভাবে আমি টারে টুরে কইয়ার আর কি, অতা যেটা আমরার মেইন খাদ্য গরু গরু অতা বন্ধ। অউ অনাইনু কররা, আতো মন্দি ফিন্দিয়া খালি আপনার ইয়ো কররা, কিতা কও না, ফুর্তি নয়া রাইত বানাইতরা খালি, নায় নি? আচ্ছা, বালা, হাজার বাল্লা, এক আল্লা জালা। আলী আহমদরে এক গুরুয়ে সারার কথা কইয়ার না, ভাত যত সমালিয়া খাও, দুই একটা পড়বো না নি? মানুষ হিসাবে ভুল অয় না নি? আপনারা সরাসরি তো আইজ পয়লা পাইছইন, এমনে নেটো পাইছইন। এক 10 মিনিট যেলা শান্তি, আল্লাহ, ইনুর মানুষ অত শান্তিভাবে, শৃঙ্খলাভাবে, আল্লাহ, তুমি তারারে শৃঙ্খলাভাবে সারা লাগি রাখিয়া তুমি তারার উপরে খুশ অইয়া মাফ করি দিলাও, কউক্কা আমিন। মদিনার জমিনো আপনার সুইচ হনু দেওয়া অয় আমিন কওয়ার লগে, আর বাল্ব যার যারই বোর্ড লগে আছে, অনু এখান সিম আছে, ইখান জীবনে রিজেক্ট অয় না, ডিলেট অয় না, ইখান লাইফ টাইম একেবারে আল্লাহ পর্যন্ত। অউ কেউরর গুনা করতে করতে ডিলেট অই যায়, রিজেক্ট অই যায়, আর কেউরর বালা থাকে, বালা আমল থাকলে। আইজকে পরীক্ষা অইবো 5 মিনিট, নিজে নিজে থুড়া চউখ মুজিয়া বুলি, আমি জীবনে রাইত মানুষ ঘুমানির বাদে আল্লাহ পয়লা আসমানো আইন, আইয়া অনু আমারে মাফ করি দিতা করি ডাকইন 2টা 2টার সময়। আল্লায় আইয়া ডাকইন, ই সময় যদি আমি প্লাস্টিকর লেংটা মোবাইল লইয়া অগুত কুল্লুর কুল্লুর করি, তে তো আল্লাহ বেজার অইবা। মাত বুঝছইন নি? মাত এখান পয়লাউ বাক্কা বাক্কা মতলবআলা মাত মাতিয়ার, সারারে কইয়ার না, যেরায় রাইত 1টার বাদে ই মোবাইলর লগে সম্পর্ক আছে, আপনারা জানিয়া রাখবা, আল্লাহ বড় বেজার অইন। আল্লাহ কিতা অইন? ই আত ইখানর মালিক আল্লাহ নায় নি? মোবাইলর মালিক আল্লাহ নায় নি? ই জগৎ সারা, সৃষ্টি সারার স্রষ্টা নায় নি তাইন? গতিকে ভাই, আল্লাহ তাআলায় কইরা, তুমারে ইগু জরুরতর লাগি দিছি, ইগু রাইত আমি যেতকু আইয়া ডাকি তুমারে, মাফ করি দিতাম, পয়লা আসমানো আই, অউ সময় তুমি বন্ধ করি থই দিও, জরুরতর সময় তুমি ইয়ো করবায়। যদি এর বাদেও আমি ইগুত লেংটা ছবি গুনা অয় যেটা দেখি, আল্লাহ বড় বেজার অইন। কিন্তু আল্লাহরে আমরা যদিও মুখে কই না, কিন্তু আত দি অউ কথা প্রমাণ দেই, যেরা 2টা, 2:30টা, 3টা পর্যন্ত ইনু লেংটা ছবি দেখি, যে আল্লাহ আপনে অশুদ্ধ অইয়া যাওগি, আমরা তুমার লগি নায়। আসিত্রায় নি রে বাবা, ইয়াই আসিত্রায় নি? আবেগিক অও, সেন্টিমেন্ট অও, অউ আল্লাহর গেছে আমরা যাওয়া লাগবো, হাজিরা দেওয়া লাগবো। কুনু বেটা ছুটিয়া যাইতাম পারতাম নায়। ইতা সারার মালিক আল্লাহ। এদিন যদি কই বুলে ভারতর হুজুরে পয়লা বইয়াউ মোবাইলর মতো ইরি ইরি বিন্নাসর গুনার কথা কইছইন, আল্লাহর গেছে আর ছুটতায় পারতায় নায়। আল্লায় কইবা, আমার আলিম অকলে তুমারে বুঝাইয়া দিলা, এর বাদে তুমি বিসমিল্লাহ কইয়া ঘুমাই গেলায় না। রাইত খালি আল্লাহর নামখান লইয়া যদি ঘুমাই যাও, সারা রাইত অউ কান্দর ফিরিস্তায় নেকি লেখইন, অ্যাকাউন্ট ভরি যাইবো। আপনে নেক আমল করছো, হালাকে আপনে কুন্তা করছো না, ঘুমাই গেছো 4-5 ঘন্টা, কুনু আল্লাহ আল্লাহ করছো না, কিচ্ছু না। কইছেন, আল্লাহ তুমার নামে হুতি, আর অউ শব্দটা যদি খালি কও, আল্লাহুম্মা বিসমিকাও কও না, বিসমিল্লাহও কইতে পারো, কিচ্ছু যদি কও না, খালি কও, আল্লাহ তুমার নামে হুতি, আর তুমি উঠাইতায় উঠিয়া নমাজ খানো পড়তাম, সারা রাইত রব্বে কাবার কসম অ্যাকাউন্ট ভরি যাইবো, আপনে ইবাদত করছো। সুবহানাল্লাহ। অলা কইয়া হুতিবায় নি? আত সারায় উঠাও চাই, উঠাও। নারে তকবীর। অলা এক নারা, তকবীর! নারে তকবীর! নারে রিসালাত! আহলে সুন্নাত ওয়াল জামাত! জিন্দাবাদ, জিন্দাবাদ! পেয়ারা হাজিরিন, আপনারা আত উঠাইছো, আল্লায় দেখছইন নি? অউ কান্দর ফিরিস্তায়, আল্লাহর উপরে আমরার ইয়াকিন আছে না নি? অউ লেখি লইছইন যে, আল্লাহ, আপনে পারমিশন দিছো, আমার কলম আছে, তারা আর ই টাইমে উঠিয়া গুনা, জরুরতর, ইগু তো জরুরতর জিনিস, আপনে 5টাও সময় যদি ফোন আয় জরুরি বেলেগ কথা, কিন্তু গুনা গানা যেটা অয়, ইটা আর্টিফিশিয়াল, প্লাস্টিকর, অরিজিনাল নায়। গাছো আম এগু যদি লাল দেখইন তলে, আর এক 10 জন যুবকে দেখইন অত সুন্দর আম লাল অইছে, বিরাট মজা অইবো। এক জরা মজা যদি ফাড়িয়া খাইন না, এক জরা মজা লাগবো নি মুখো? সারা রাইত যদি কইন মজা অইবো, মজা লাগবো নি? ফাড়িয়া খাই, ইগুর ভিতরে যেটা দেখরায়, মোবাইল খুলিয়া ফাড়িয়া ছিড়িয়া কুন্তা পাইতায় নায় সারা হুদ্দা। কিন্তু পাইবায় কিতা জানো নি? অউ অনু সিম যেখান আছে, ইল্লাল্লাহুর চাবি দিয়া সাধন কুটা খুলিবায়। আমরার ইমানর পয়লাকুর গাছ ইল্লাল্লাহ নায় নি, কলিমা তৈবা নায় নি? অউ কলিমা তৈবা অগু অ্যাক্টিভ করি থইছি, সিম অ্যাক্টিভ অইগেছে, রিজেক্ট অইতো নায়, ডিলেট অইতো নায়। গুনা বেশি করিলিয়া আল্লারে ফাউরি লইলে, আল্লায়ও আমরারে ফাউরি লাইন। অউ এর লাগি মদিনাত আমরার টাওয়ার, যত মুমিন মোহাম্মদী ময়না অকল আছি, সারার টাওয়ার খানো, আপনারা মাতইন জানি, টাওয়ার খানো? হ্যাঁ, আর বোর্ড খানো আমরার অনু বোর্ড। চুইচ অউ দেখউক্কা আমরার, অউ দেখউক্কা চুইচ। অনু এক চুচির কথা কই, মারে ফাউরিও না। কুনুবায় যাইতে সময় যারার মা আছইন, বাপ আছইন, কইও মাই যাইয়ার গিয়া। হেদিন সুজানগর আমি এক ফুয়ার বডি দেখিয়া সারা রাইত আমার ঘুম নাই, আমি কান্দিছি। বাড়ি থাকি গেছে আর ফিরিয়া আইছে না, এখানে চূর্ণ বিচূর্ণ অইগেছে গিয়া, অ্যাক্সিডেন্ট অইয়া। আমরার ইলা অইতো পারে না নি? আল্লায় না করউক, মাইজিরে কইয়া যাইও, মাই যাইয়ার গিয়া। মায় যেমনে কইবা, পৃথিবীর কুনু টুট সম্বন্ধে আল্লায় প্লাসর লাখান অউ কুগিলা গ্যারান্টি দিছইন না, কইতরা আমার লৌহে মাহফুজ যেন কোরআন শরীফ সুরক্ষিত। লৌহুন আরবি শব্দ, কোরআন শরীফো আছে, بل هو قرآن مجيد في لوح محفوظ। আল্লাহর কোরআন, আমরার গেছে যেলা কোরআন আছে, আমরার সিনায় সিনায় হাফিজ সাব অকলর, মেসাব অকল, আমরার মা অকল, মেরার আছে না নি কম বেশ? আসমানো আল্লাহ তাবারাকা ওয়া তাআলার 7 নম্বর আসমানো লৌহে মাহফুজ আছে। অউ ইনু এখান তখতা, তখতা, আল্লাহর কুদরতি তখতা, নুরানি তখতা, সারা কোরআন শরীফ যেখান আমরার আছে, অউলা হুবহু আছে। আল্লাহ তাআলায় কইতরা অনু লেখা থাকে, কার অ্যাক্সিডেন্ট অইতো, কে মিসমার অইতো, কে গাড়ির তলে, কে অতার তলে, কে অ্যাক্সিডেন্ট অইয়া মরতো, ইতা লেখা। অউ ধরিও যে গিয়াও মরি যাইতো আর দেরি নাই, অউ খালি সিলেট শহর পাইবার ফেঞ্চুগঞ্জ দোকানে ধাক্কা মারতো আর হে একদম চূর্ণ বিচূর্ণ। অউ মাইরে যদি কইয়া যায়, "মাই, যাদু যাইয়ার গি দোয়া করিও, মায় আর কিচ্ছু নাই, ফি আমানিল্লাহ যাও বাজান।" অউ কথা কইলে আল্লায় তিনবার তান জালাল ও জামালর কসম খাইয়া কইতরা, লেখা থাকবো হে এখানে জুরি অইযিতো। অউ মায়ে যে কইবা, "যাও ফি আমানিল্লাহ," আল্লায় অন থাকি তুমারে বাঁচাই লইবা। কউক্কা সুবহানাল্লাহ। সুবহানাল্লাহ। এই মারে ভুলা যাইতো না, এই মারে। আউক্কা মদিনার জমিনো আমরার হনু আপনার চুইচ অগু দিলাই, আর অনু ইনশাআল্লাহ বাল্ব জ্বলবো, রেডি আছইন নি? খেলা হবে, কইও ইনশাআল্লাহ, খেলা হবে, খেলা হবে। জীবনে মরণে কবরে হাশরে আল্লাহ রসুলর খেলা। আমরা গান বাজনা ইতা বালা পাই না, ইতা যাইতামও নায়। নু আলিফ জবর না, লাম আলিফ জবর না, নেবারের না, না করউক, আমরা ইতা বালা পাই না। আল্লাহ, আমরা তুমার প্রেমর মালা গিতিয়া, তুমার প্রেমর গান বাজনা, মহফিল, কোরআন, হাদিস, শের, গজল, অতা বালা পাই, কও আমিন। আল্লাহ, এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম থাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল প্রেম বাজারে থাকি। আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি, তুমার এশকর মারিফত তসউফর ফিরাকিরায় আল্লাহ যেতা গাইলে, তুমি খুশ অইয়া অ্যাকাউন্টো আমরার সওয়াব লেখা অয়, অতার তৌফিক দিও জীবনে মরণে কবরে হাশরে, কউক্কা আল্লাহুম্মা আমিন। মহব্বতর সাথে লা ইলাহা অত মানুষ ইনু, রাইত এবো 3টাও অইছে না, আর অউ বেশ থাকি বেশ 11টা কত অইছে, আওয়াজে বুঝা যার গাঙ্গো হকলে মাছ উছ মারিয়ার বিষে ধরি দিছে মনো কর। আস্তাগফিরুল্লাহিল আজিম, অত মানুষ পিন্ডাল অখানেও এবো লড়িল না, মেঘ দিছে, গরম অইয়া লা ইলাহা ইল্লাল্লাহ। দমকলেতে জপো নাম, জপো খালি হর মুদাম। ও ভাই, দমকলেতে জপো নাম, জপো খালি হর মুদাম। উপর কুটায় রাজমন্দিরে লাগাইয়া তালা। বাড়ির কলো আপনারা কইছইন, জাতা মারলে পানি আয় না নি? আল্লাহ দিয়ে তান আরশে আজিমর বেডরুমর সিংহাসনর যেনু আছইন, অউ অনুর আপনার কসম খাইয়া কইতরা, রাইত সারা মানু ঘুমানির বাদে মোবাইল উবাইল ইটা মারি ফালাইয়া, ও মিনিস্টার মোবাইল ইরি ইরি বিন্নাস, তুমিও ঘুমো থাকো। আর আমরার আল্লাহ অউ আসমানো আইছইন, ফজরর আজানর আগ পর্যন্ত থাকবা, আসসালাতু খাইরুম মিনান নাউমর আগ পর্যন্ত, কিয়ামতর দিন বিয়ান পর্যন্ত আল্লাহ কায়েম ও দাইম হামেশা থাকবা, বাদেও থাকবা। এই দিন ফজরত পর্যন্ত আল্লাহ তাআলা থাকবা। আসসালাতু খাইরুম মিনান নাউমর আগ পর্যন্ত ডাকইন, ও আমার গুনাগার বন্দা অকল, ও বেনমাজি অকল, ইলা শব্দ দি কইন না, আইয়া তাইন আরবিতে মায়ার ডাক দেইন। অর্থাৎ যেরা গুনা উনা করিয়া একেবারে ওভার অইগেছোগি, সীমা লঙ্ঘন করিলাইছো, সীমা রইছে না গুনার, তুমি তাইন একবার তা খালি কও না, "আল্লাহ, মাফ করি দেও, আমি তাইয়ার অউ আসমানো আইছি, প্রতিদিন আই, তুমাতানরে মাফ করি দিতাম।" অতা কওয়ার লগে আল্লায় মাফ করি দিতা। অউ সময় যুদি পাইন আমি হেলেল্লে বেলেল্লে কুলুল্লুর বুলুল্লুর অতা করিয়ার মোবাইল দি, তে আল্লাহ বেজার অইবা না খুশ অইবা? যুদি আল্লাহ বেজার অইন, ই কাম আর করতাম নায় তো। আল্লাহ আমরারে তৌফিক দেও, কউক্কা আমিন। অউ অতা কইয়া নানি, দুই চাইর রাকাত নমাজ পড়ি, কলে কলে খালি আল্লারে ডাকিও, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, আলহামদুলিল্লাহ। অনুর সিম অগু রিচার্জ অইবো, আর অগু পাওয়ারফুল অইবো, ইগু আর ডিলেট অইতো নায়। আর অবায়দি পানি এক ফুটা আইবো, আর অবায়দি পানি আইলে আল্লায় জন্নতওয়ালি সিট কনফার্ম করি দিলাইবা, কউক্কা আমিন। আপনারা একটা কথার জবাব দিবা, জাহান্নামওয়ালি সিট চাইন নি না জন্নতওয়ালি সিট চাইন? জাহান্নামওয়ালি সিট আমরার ক্যান্সেল, কউক্কা ক্যান্সেল। अरे जहन्नम वाली सीट हमें कैंसिल चाहिए और जन्नत वाली सीट हमें okay confirm reservation चाहिए। फरमाइए आमीन, आमीन। অউ জন্নতওয়ালি seat okay confirm করার লাগি মাত্র এক মাল্টিভিটামিন ভারত থাকি লইয়া আইছি, দিতাম নি? পয়সা লাগবো। ওই বাকি নারায়ণ হবে না। হযরত নগদউদ্দিন সাহেব ভারতী জিন্দাবাদ, আমি বাকি নাই। হ্যাঁ, 1000 টেকা এগু পয়লা কে দিবায় নগদ। 1000 টেকা মাত্র একজনে। একজন বন্দা 1000 কে দিবায়? 1000। যেবো টেকা নাই, ইটা তে আর অইতো না, যাও। তে আর ওয়াজ অইন্য বায় যারগি, যাও। মায়ার, মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। কও আমিন। মাত কিতা মাতিছি বুঝছো না, মাল্টিভিটামিন গেল হেরেদি। যদি আমিন যায়গি মদিনা যাইবো, তে নু কাম অইগেছে। আবার হুনো, আমিন বালা করি কইও, ইখান কইও না বুলে মোর খান্দারে এইন কইছইন, মুই আর কইবার কাম নাই। যার যারই অ্যাকাউন্টো মাল জমা করো, ঠিক না বেঠিক? খেয়াল করি হুনো, কিতা কইয়ার, আমিন কইতে বখিলি করিও না। মায়ার আদরের, মায়ার নবীর কাছে আল্লাহ, আমরা গুলাম অকলর সালাম পৌঁছাও, রওজা মুবারক আল্লাহ, আমরারে দেখাও। আমিন। কাম অইগেছে ভাই। 1000 টেকা নোট ইগু অলা বড় অইলো নি? আরো আইছে। চেয়ারম্যান। রপ্তানিকারক, বিশিষ্ট ব্যবসায়ী। বিশিষ্ট ব্যবসায়ী। নাজমুল আলম মিজন। আচ্ছা, নাজমুল আলম মিজন সাব। আল্লাহ তুমার নবীজির আশিকে, আশিক কাহাকে বলে? এশকে আল্লাহ। इस पार में ऐसा तो उधर कैसा लगेगा। ভারতী ভাষা অইতো নি কিছু? আপনারা নু বুঝতা নায়, বুঝবায় নি? তে হুনো, বেটা, নেটো দেখো নানি আল্লার বাড়িঘর নেটো, ক্যালেন্ডারো। যদি নেটো, ক্যালেন্ডারো, মোবাইলো নবীজির গুম্বুদে খাজরা, রওজায়ে আতর, মক্কা মদিনা দেখলে অত বালা, তে আল্লার বাড়িত আর নবীজির মাথা মুবারকর সামনে গেলে কত বালা লাগবো, ঠিক না বেঠিক? আমার ভাইয়ে আন্তর্জাতিক বড় ব্যবসায়ী, কিতা নাম? নাজমুল আলম মিজন। আল্লাহ নবীজির এশকে দিলাইছইন, আর আমারও ঢেউ উঠি গেছে গিয়া। इस पार में ऐसा तो उधर कैसा लगेगा, जब दूर से ही, दूर से ही इतना हसीं गुम्बुदे खजरा, गर गुम्बुदे खजरा, इस पार में ऐसा तो उधर कैसा लगेगा। ই জাগার নাম কিতা? বিরইনতলা। इस पार में ऐसा तो बिरइनतला में कैसा लगेगा। जब दूर, আল্লাহু আকবার, আল্লাহু আকবার। মক্কা আল্লাহ, বিরইনতলাত যদি অত মজা লাগে নবীর নাম লইতে, নবীর দুরূদ পড়িতে, আয় আল্লাহ, মদিনাত নবীর মাথা মুবারকর সামনে যেদিন রাইত গিয়া, এখন তো অনলাইন, আসসালাতু আসসালামু আলাইকা ইয়া নবী আল্লাহ কইমু, ইয়া রাসূল আল্লাহ কইমু, ইয়া হাবিব আল্লাহ কইমু, কত মজা লাগবো। যেরা মানুষ মক্কা মদিনাত গেছইন, আল্লাহ এরারে বারবার তৌফিক এনায়েত করো, আর যেরা গেছইন না, এরারে অন্তত একবার না নিয়া আমরার আজরাইল আলাইহিস সালামরে দিও না। সবে বলো আমিন। ভাই, আল্লার বন্দায় ছবি সহ একলা, আমি কিন্তু বেজুড়া বালা পাই না, জুড়া বালা পাই। গোটা মজলিস থাকি আরো একটা 1000 টেকা দেখাও, বাদে দিও। আপনে 1000টা টেকা দেখা, কও বুলে, "হুজুর, আমি বাদে দিমু।" জুড়া দেও, আরো 1000টা টেকা, শাবাশ বেটা, আব্বা। নারে তকবীর, নারে তকবীর। আল্লাহ, ইখান মসজিদ না মাদ্রাসা না যুবক সংগঠন? আচ্ছা, হুনো, হিরো হুন্ডা এসকে দৌড়ুল্লাহ সাহেব, ভাই দৌড়ে, মানষর উপরে উড়ি উড়ি আইও, উড়ি উড়ি আইও, উড়ি উড়ি আইও, উড়ি উড়ি আইও, কুনু বাধা নাই। লা ইলাহা। স্বেচ্ছাসেবক আছইন, স্বেচ্ছাসেবকে আনবা। লা ইলাহা। মাশাআল্লাহ। আচ্ছা। হলো? অই গেছে। খেলা অই গেছে, কও ইনশাআল্লাহ। আমার পরীক্ষাত সারা পাশ করিলিছইন, আমি বুঝ পাইয়ার, ইনুর কেউ বাকি নাই। ও আল্লাহ, তুমার কুদরতর পাও ধরি কইয়ার, খালি আতে আসিয়াছি, ভারত থাকি খালি আতে আইছি রে বা আল্লাহ। আমরা যেদিন দুনিয়া ছাড়মু, অলা খালি আতে যাইমু, সাদা কাফন লইয়া। খালি আতে আসিয়াছি আল্লাহ দরবারেতে সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। কও আমিন। আল্লাহ, তুমার আশিক অকলরে, আমরারে, গুনার কারণে শয়তানর হাওয়ালা করিয়া হিমুকা জাহান্নাম আলি সিট না, আমরা ইতা পারতাম না। দুনিয়ায় সামান্য খেত করিয়া বন্দ থাকি আইয়া, হে আইতে, হে আইতে, ঠান্ডা পানি আনো রে, বরফ আনো রে, এসি রে, পাখা রে, ফ্যান রে। আল্লাহ, আমরা দুজখর আগুন জ্বালতাম পারতাম না, ইতা আপনে জানইন। এর লাগি আপনে আমরা মাঙ্গিছি না, আমরা খুঁজিছি না, আমরারে ইচ্ছা করি আপনে সিলেকশনর পার্লামেন্টো, এ নো ইলেকশন, ইলেকশনও ইলেক্টেডও নায়, সিলেক্টেডও আপনে আমরারে বাছনি করি, ইমান জেসে নিয়ামত, ইসলাম জেসে নিয়ামত, আর নবীজির উম্মত বানাইছো, আমরারে বেহেশতওয়ালি সিট কনফার্ম করার, এবাদত করার তৌফিক দান করো, কও আমিন। এখন আর আনা পয়সা মাল্টিভিটামিন যেগু ভারত থাকি লইয়া আইছি, অর্থাৎ যে অ্যান্টিবায়োটিক নিলে जन्नत वाली सीट हमेशा के लिए रिजर्वेशन और ओके और कंफर्म हो जाएगा, वो एंटीबायोटिक अभी दे देगा, तैयार है? I am ready your body, ইনশাআল্লাহ। আমার আল্লাহ রসুল বানাও গলের মালা প্রাণ কুকিলা, আল্লাহ রসুল বানাও গলের মালা। আমার সর্ব অঙ্গ হইল অঙ্গার, পুড়ে পুড়ে দিনে দিনে গো প্রাণের নাথ তুমি বিনে। কও সুবহানাল্লাহ। ইটা বালা কথা, ইটা বালা কথারে মিস ইউজ কররা একটায়। ইটা আল্লাহর অলি অকলে গাইছইন। আমার মাঝে কি জন আছে, রাখতাম তুমার মনে রে বন্ধু, করো বন্ধু জ্বালোয় তুমার মনে। আমি হিন্ন তুমি রে ভিন্ন, জানিয়াছি মনে। আমি এখানো আল্লাহ, তুমি আর এখানো। আমি হিন্ন তুমি রে ভিন্ন। ওয়াজর সভা সমিতি ইতা পারা যাইতো নায়। বেলেগ আরক মৌসুমো আইমু। আলী আহমদরে মাইক দিয়া বন্ধ আর যেতায় চুল ছাড়িয়া দুতারা দি তুন তারা তুন, তুন তারা তুন করইন। ওতারে একবায় আমারে দিয়া দেখিও, আমার লগে টানো পারবানি? পারবানি? আমার টানো আমার আল্লাহ খুশ অইবা, যতজন থাকবা সওয়াব একাউন্টো জমা অইবো, ইতা আল্লাহ রসুলর গান। আর তারা যেতা চুল ছাড়িয়া কোমর লাচাইয়া কইবা, ইতাত কুনু সওয়াব অইবো নি? আমি দেখি একদিন মানুষেকে আমারে অউ নাজিরাবাদ তো চিন্তায় কুলা উড়ার, এরে তফজুল হোসেন সাবে কইরা, "অউ দেখো ভাই, অউ দেখো আমরার।" অউ ওলা এক দুই করি 1 লাখ টেকা দিলাইছে গায়িকা এগু লাগি, সারা 1000 টেকি নোট। আর বাদে তাইন কইরা, "হুজুর, অউ অনু সিন্নি অর, গরু সিন্নি, ইগে দিলাইছে গরু বড় অগু, মা বাপর ইসালে সওয়াব অইতো করি গানর মজলিসো।" নাউজুবিল্লাহ কও। গানর মজলিসো মা বাপর নামে দিলে এক জরা সওয়াব অইবো নি? না ফতোয়া আপনারা দেও, সওয়াব অইবো নি? মানষে খাইবা, হুদ্দা পেট ভরবা, আগিয়া মুতিয়া ভরাইবা, অইতো নায় নি? আর লাভেদি হেরেদি তারার পকেট গরম অইবো, সওয়াব অইবো নি? আল্লাহ, আল্লাহর রসুলর, আমার আল্লাহ রসুল বানাও গলের, এশকে আল্লাহ, এশকে রসুল, যত পারো দিও, হুনিও, কুনু অসুবিধা নাই, সওয়াব অইবো, একাউন্টো মাল জমা অইবো, সওয়াব জমা অইবো। ভাই, আল্লাহ, আল্লাহর রসুলর প্রেমর মালা গাঁথি, আর আইজ যদি আর পারো না, অ্যান্টিবায়োটিক দিলেই আর সামান্য ধৈর্য ধরো, আর পারো না, মোবাইলর ভিতরে কইও, "ও মিনিস্টার মোবাইল, ইরি ইরি বিন্যাস, তিরি তিরি গাছ, বাড়ি বিন্যাস, 24 হাত ছাড়িয়া দিলাম ডাউক, চলি ফিরি খাউক, যেবায় মনে কয় এবায় যাউক।" সারা দিন তো খালি কুল্লুর বুল্লুর করাইছো। এবলা আর তুলনু ঘুমাই যা, সকালে তোরে হঠাৎ করমু। আর আপনে আর কুন্তা যদি পারো না, সুবহানাল্লাহ, সুবহান, ইতা তো পারবায় না নি? কুলহু আল্লাহ পারবায় না নি? আল্লাহর জাতর কসম, আলী আহমদর গর্দনাত ধরিও, ইনশাআল্লাহ হনু কইও কিতাবা, আল্লাহ হক, আল্লাহর ওয়াদা হক, আপনে ঘুমাই যাইও, জন্নতওয়ালি সিট আল্লাহ কনফার্ম করনে কি ওকে অইযিবো, ব্যবস্থা দিবা। আল্লায় কইবা, "আমার ইগে হুতিতে সময় আমার নাম লইয়া হুতের, অত দামি আইফোন ইটা মারি ফালাইয়া কর, আর না রে বো, ইরি ইরি বিন্যাস আর না।" হুশ করো বেরো দরো সোনা নশামিয়া, খাতা লইয়া যাইরায় গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি ফড়ি যাইবায় ফান্দো, চালাইও না মোবাইল উদ্দিন ফড়ি যাইবায় ফান্দো। তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। লা ইলাহা। অউ যে দুনিয়ার লাগি আঞ্জন মাঞ্জন আর কুরমা ফুলাও, বিদেশি প্রবাসী পয়সা পাইয়া যে কুন্তা বুঝরায় না। এক সময় চাউল খাইবার পয়সা আছিল না, সবজি খাইবার পয়সা আছিল না, বিদেশি পয়সা দিয়া আপনার ফরার থাকি পরবর্তীকারী, ভাই, হুলস্থুল করিও না, ফরার থাকি পরবর্তীকারী কররায়, যে বেটায় চাউল 2 কেজি খাইতে পারতো না, তুমি পয়সা আপনারারে কইয়ার না, তুমি বিদেশি পয়সা দিয়া ফরার থাকি পরবর্তীকারী কারবা জামির কে করের দোয়া, খান উদ্দায় খাও রে বাফড়া, খান উদ্দায় খাও রে বাফড়া, খান উদ্দায় খাও রে বাফড়া। খেলা হবে। কার মিরাশে মিরাশদারি টের পাইবা একদিন। ও মুমিন করো রে ইয়াকিন, ভাগ্যর গুণে পাইছো তুমরা মুহাম্মদের দ্বীন। ঠিক না বেঠিক? ভাগ্য বালা, you can Muslim by the chance. আল্লায় আনা খুজায় আনা মাঙ্গায় দিলাইছইন। কেউ খুজিয়া মাঙ্গিয়া মুসলমান অইছে নি? কেউ খুজিয়া মাঙ্গিয়া শিন্নি করি মুমিন অইছে নি? ইসলামও আল্লায় দিছইন নি, খুজার কারণে দিছইন নি? নবীর উম্মত আল্লায় খুজিয়ার কারণে দিছইন নি? সব মুফত। You can Muslim by the chance and not by the choice. আল্লাহ তাআলায় কিসমত বালা নবীজির উছিলায় দিলাইছইন। এরলাগি বুঝাইয়ার না, 2 কেজির চাউলর পয়সা অইছে না, এড়াইল খোলায় 1 লাখ টেকা গানো দের, কুল্লুর কুল্লুর, কুল্লুর কুল্লুর, কুল্লুর কুল্লুর। হ্যাঁ? আরে কোরআন কালামুল্লাহ, হুনো, ও মুমিন অকল, আমার কথাত বাদ পাইরায় নি? বালা লাগের নি? কাইল কিয়ামতর দিন যে সময় রব্বুল আলামিনে কইবা, ও বিরইনছড়ার মুসলমান অকল, আমার পাগল, আমার গুনাগার আলী আহমদ গিয়ে রাইত বেমার লইয়া চিল্লাইয়া কইছিল, "আও, তুমরা আগিয়ে আও, তুমরা সামনে আও।" আমি আল্লায় কোরআনর সভা ওয়াদা করছলাম, আমি নিজে কোরআনে করিম তিলাওয়াত করি, তুমরা মোহাম্মদী ময়না অকলরে হুনাইমু। আর কুন্তা লাগে নি? এই ধরনর মৌকার মাহফিল পাইতে গেলে এক অ্যান্টিবায়োটিক লাগবো, দিতাম নি? রেডি নি? আল্লাহ, আগামী বছর অউ যে পিন্ডাল দেখা, আর অউ যে মাইক ইতা সারাই মিলাইয়া কত যাইবো? আমারে তুলমুল কও। সারাই কও না বলি। 50-এ শেষ কারবার। খালি পিন্ডাল আর মাইকে প্রায় 50-60। ও, অইছে, অইছে, বুঝি লাইছি রে বা। আসর বাইচ্চা, আমি রাজ আসর বাইচ্চা। আমি টেফি আসর বাইচ্চা নায়। আমি টেফি আসর। আগামী বছর পিন্ডাল সিন্ডাল আঞ্জন মাঞ্জন, পেট রোগেতে আঞ্জন মাঞ্জন, পিঠি রোগেতে টান। ওরে হুলকুম রোগে মারো জিকির, দুবাই মুসলমান। কও সুবহানাল্লাহ। অউ সর্বোচ্চ মোটামুটি 50,000 যাইবো। তা থাকিয়া আমি আল্লাহ দিলে আমি মুসাফির নায় নি। আমি দোয়া করমু, আমার দুয়ারে তো আল্লায় ঘুরাইতো নায়, আপনারার দুয়ারেও দিতো নায়, বেমারি বুড়া মানুষ। আল্লার বাড়িত গিয়া দোয়া করমু। আমার running chairman sub, খালি চেয়ারম্যান নায়, আল্লায় যারে মেম্বার থাকি চেয়ারম্যান বানাই, আল্লায় এমপি বানাইতো পারবো না নি? আমি দোয়া করিয়ার অত জনতা লইয়া, নবীজিয়ে ফরমাইতরা, যেনু 40 জন মানুষ থাকইন, ইনু একজন অলি থাকইন, আর এই অলির খাতিরে আল্লায় সারার দোয়ারে কবুল করইন, ঠিক না বেঠিক? আমার চেয়ারম্যান সাবে দিবা পয়লা আগামী বছরর ইখানোর লাগি 50,000-ও 20,000 চাইন, কও নারে তকবীর। ইতা এড়াই দোকলা তকবীরে কামাইতো নায়। নারে তকবীর। নারে। হ্যাঁ? আপনে রায়বারি করো কেনে, আমি তো জানো না। আল্লার নাম আল্লাহ। কও আল্লাহ। আল্লাহ রাখে, আল্লাহ মারে কে, মারে আল্লাহ রাখে কে। আমরার বহুত দিনর বাদে আমরার দুখ উকিয়া সুখর দিন আর নি না না। খেলা হবে বাংলাদেশে ইমানর ইনশাআল্লাহ। মইজি গেছইন গিয়া, হবে খেলা ইনশাআল্লাহ। আচ্ছা হুনো, আমার গেছে মিস কল আইছে, তাল বুঝিয়া ফাল টাঙ্গানি। আচ্ছা অইবো, অইবো, আমি থুড়া কনসিডার করি লইয়ার। 10,000 ইয়র 10,000, তাইন আগামী বছর দিবা। খুশ না বেজার? নারায়ে তকবীর। অইবো অবস্থা বুঝিয়া ব্যবস্থা। রইলো 40,000। 2 নম্বর 10,000 টেকা। আমি ওয়াজ করতাম, আইজকুর ওয়াজ কিন্তু বড় গরম অইবো ভাই, আমার তাল বালা। আমার বাকি জলদি আরো 10,000 টেকা কে দিবায়, জলদি কও, যারারে আল্লায় দিছে। বিদেশি, বিদেশি, বিদেশি 10,000 টেকা কে দিবায়? আমার নাজমুল আলম লিটন, বিশিষ্ট ব্যবসায়ী। হ্যাঁ? নাজমুল আলম। 10,000। শাবাশ বেটা আব্বাস, নারায়ে তকবীর, নারায়ে তকবীর। খেলা হবে। খানো খেলা হবে? আল্লার গেছে। খানো খেলা হবে? আল্লাহ, আমরা দুনিয়াত তুমার কোরআনর মহফিল নায় নি ইখান? আমার যুবক, আল্লাহ, আমার যুবক যেগুনতা ইখান করইন, আল্লাহ হামেশা করাইও, আর জন্নতেও তারে তুমি নিয়ামত তুমার কোরআন লইও, কও আমিন। আচ্ছা, রইছে 30,000, নায় নি? আচ্ছা, ওবায় থাকি কেউ কউক্কা চাইন রে বা, 10,000 টেকা। ইবায় যে কে দিবা? আপনে পারবা নি? হ্যাঁ? পারবা নি? না, না, না। নারায়ে তকবীর। আল্লাহু আকবার, আল্লাহু আকবার। 10,000 টেকা, নারায়ে তকবীর। কিতা নাম, তার নাম কিতা? ভাই সেলিমউদ্দিন সাবরে আল্লাহ, তুমি সমাজর লাগি এবং ইনুর যুবক যা আছইন, আমার অউ যে আমার চেয়ারম্যান সাব তো আর হগলার যেইন যে দলা বদবদা। আল্লাহু আকবার। অউ চাও, আমারে দিছইন, অউ চাও, আরক ভাইয়ে দিছইন। 30,000 অইগেছে, it is খালাস, ম্যাটার খালাস অইগেছে। রইছে 20,000 টেকা, নায় নি? ভাই, 4 নম্বরে 10,000 টেকা কে দিতায় রে বা? কে? ফোনে কইছইন নি? আর কাম অইছে না, কোমরো আত দেও, শক্তির, কোমরো আত দিয়া তকবীর দেও। নারায়ে তকবীর! শাবাশ বেটা আমিরুদ্দিন লস্কর, ঢাকাত থাকইন না নি? 10,000, খাংলা খাইত বাইন কুচ্ছুত অইগেছে। আর মাত্র 10,000 রইছে না নি? ও আপনারার খাতিরে আল্লায় আপনারা যে শৃঙ্খলা বজায় রাখছইন, আল্লাহ খুশ অইগেছইন। লাস্ট 10,000 টেকা ইয়র বুন্দা কে মারতায়, বুন্দা কে মারতায়? কে হে? আমেরিকার কে? লা ইলাহা ইল্লাল্লাহ। নারায়ে তাকবীর! নারায়ে তাকবীর! নারায়ে তাকবীর! নারায়ে তাকবীর! সুবহানাল্লাহ! বগলো দাঁত অইয়া, বগলো দাঁত অইয়া মুল্লা বেটায় সারা গন্ধ ঘুরে। আমেরিকান your American. নারায়ে তাকবীর! ও দাও, 10,000 পুরা অইগেছে, টোটাল 50,000 অইছে। তার নাম কিতা? নাম কিতা? তাইন দেশো, কে আমেরিকা কইছে? বুঝছইন না? আউরি নাই। আচ্ছা, থুড়া একটা শরিক অইন। আচ্ছা, করবো, আমি শরিক আছি, আমি তো ইনো 2,000 উবালা। আমি ইনো মেম্বার, না। আচ্ছা, ও 2,000, আমি তাইন হুদা আমেরিকার নায়। 2,000 লেখো, রইছে 8,000। ইনশাআল্লাহ, হুদা কে কইলে আন্দাজি, ইটা বুঝছইন না। বাকি 8,000 কো টেকা কে দিবায়? 2,000 মেম্বারর কান্দো আল্লাহর হাওলা। বাকি 8,000 কে দিবায়? ভাই, 8,000 কো টেকা। দুইজনে দিলাও 4,000, 4,000 করি। ওয়াজ করতাম, আগে কইছি ওয়াজ করতাম, জোশ উঠি গেছে। 4,000 করি দিলাও, জলদি দেও, দুইজন চাই দিলাও। ও ভাই, কে দিবায়? কে দিবায়? যদি দেও না, না, ইটা সারাই দিবায় ইনশাআল্লাহ। ইটা কেউ বাটপারি করতো নায়। ভাই, বাকি 8,000 কো টেকা রইছে, কও না রে বা। আচ্ছা, যাও, যাও, আট জনে দিলাও 8,000, যাও, অইছে। 1,000, ওলা আরো সাত জনে কইলো, জলদি, জলদি ওয়াজ করতা। আরো সাত জনে কইলা বুলে আমরা 7,000, ও তো 50,000 অই যিবো। আইজ ইনো গরম লাগে কেনে রে, ব্যাপার কিতা? ওলা গরম লাগে। মেঘে উমার নাই। একটা কইতাম নি? আল্লাহর নবীজির হাদিস সাক্ষী কইয়ার, আপনারার জলসা, আপনারার আওয়াজ, কুনু সন্দেহ নাই, আল্লাহ রাজি অই গেছে। আস্তা বছরর পয়লা মেঘ। আর আমার চেয়ারম্যান সাব কামিয়াব উইনার অই গেছে ইনশাআল্লাহ। আমারে কুনটা এবো দিলা না, অত সুন্দর সুন্দর টান দিয়ার কছে। ওগু একটা কাম করলাম, আমার ডাইনর চউখটা টান ভাই। হ্যাঁ? নারে তকবীর! আল্লাহ, এক ভাই 1,000 দিছইন, 7,000 কো টেকা লাগে রে বা, কইতায় জানি চারজনে। হ্যাঁ? সালমান 1,000 আর 6,000 কো টেকা লাগে। 1,000, তে তো তিনজন অই গেছে। হ্যাঁ? শামীম এখন দুবাই প্রবাসী। দুবাই প্রবাসী শামীম ভাই। ইবারও দিবা। আগামী বছর তে তো 5 আর 2 8 অই গেছে, 6 7 অই গেছে, 3,000 কো টেকা রইছে। কে? আমরার মুরব্বী, তে তো আর কাম লইলা, মাত্র 1,000 কো টেকা রইছে। মাশাআল্লাহ, তে তো আর অই গেছে, নারে তকবীর। অই গেছে। 10,000 না? দিবা? তে তো ওভার মারছে, heavy load no allow. Heavy load নে আর না। 12 আল্লারে বেরো, দর্জনর উপরে গেছেগি। 12, কও 12 আল্লারে বেরো। যদি মারতে পারো 13, পাইবায় আরো। অউ 12-র লগে সম্পর্ক রাখিও, 12,000 তারে টেলিছনের মণিপুরে মহাজন বসিয়া যারে দেখে সেই তার, তারে তারে লগলে লাগলে গোসা, উড়ে আগুন হইয়া ফর্সা, বলইন পাগল শীতালং শাহ, দেখবায় চমৎকার। কও সুবহানাল্লাহ। আর না, আর ওয়াজ করতাম। 5,000। কিতা নাম? আচ্ছা, আফিজউদ্দিন দুবাই প্রবাসী, আরো 5,000 আইছে, 13-র উপরে গেছেগি, 13 আল্লারে বেরো। আর না, আর যা দিবায়, আমার সারা গাম কোমর আদি দেখো ভিজি গেছে, এখন আমারে দেও। ওবা হুনো, হুনো, লাইভ চলের নানি? অউ যে চুল ছাড়িয়া যেতায় কুল্লুর কুল্লুর করইন, অতারে জানাই দেও, আমরা গান বাজনা দেই না, আমরা বালাও পাই না, আমরা আল্লাহ রসুলর প্রেমর গানও দেই এবং দিমু, এবং I am ready your body। এখন যা দিবায়, বেমারি বেটা লাগি দিবায়। অনো থইয়া থইয়া যাওগি, নামুম নাই। চাইও কেউ আসল কথা কইও না, তাবড়া কইবায়। তো মাশাআল্লাহ। আচ্ছা, হুনো, এখন পেট ভরি গেছে, পেট ভরার বাদে যদি কইন, থুড়া লও আর লওয়া যাইবো নি? এখন 50-র উপরে গিয়া বাবা 60-70 গেছেগি, তেবো দিলে লইমু। এখন কিছু যে বেটা গিয়ে গামিয়া ওবা চাও, এখানে শিরা শিরা অইছে, বেটায় গিয়ে ওখানে কর, আল্লাহ, তুমার অ্যাকাউন্টো জানাইয়া দেও তারে। আমরা গান বাজনাত যাই না, দেই না, বালা পাই না। আমরা আল্লাহ রসুলর মহফিলো যাই, ঠিক না বেঠিক? ইতা করলায় কিতা? দুইজনে দুইটা দিয়া এখানে হান্দেশ কামাই দিছুন। হ্যাঁ? লেখো রে বা, সানি 1,000। আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, আর থাকো। আর অইছে বাকি যেগুলো গুনতা আও আল্লাহ, আমারে কাইল বিলালিয়ে কইছইন, 100 গাড়ি লেখাইছলা হেদিন নানি, গতবার একটা গাড়ি দিছইন না। গুলাম জাকারিয়া পিএল নগদ 1,000। দিলাইছে। 1,000 লেখি জালালউদ্দিন। জালালউদ্দিন 1,000, গুলাম কে কইলে? অসুস্থ গুলাম জাকারিয়া। আল্লাহ, তাইন আরো 1,000 টেকা। না, সারাই মিলাইয়া কও, নারে তকবীর। আল্লাহ, তুমার অউ কথাত আমি আছলাম। আপনে মায়া করছো, অত মানষে আমিন তকবীর দিছইন, আমরার জরুরতর বাহিরা 50 কইছলা, এখন 70-র কাছাকাছি, বাকি যা রইছে ইনশাআল্লাহ দিবা। আমার ইনুর যুবক, বৃদ্ধ, মহিলা যা আছইন, যারা এই কোরআনর খেলা আল্লাহ, এই কোরআন শরীফরে সম্মান দিয়া এই ধরনর অনুষ্ঠান করইন আর মেহনত করইন, পরিশ্রম করইন, সারার মেহনতরে কবুল করো, কও আমিন। আউকা মাল্টিভিটামিন যেগু কইছলাম অইলে জন্য আমার অবস্থা দেখরায়নি, আমি ইলা কুনুদিনই ফিরা বাংলাদেশ গামিছি না। খেলা ইনুর কিতা কুন্তা বুঝইয়ার না, উল্টিয়া পড়ি দিতাম না কিতা। অউ দেখো আমার ব্যাগ লগে, আমার সিদ্দিকী সাবে, আমার ভাইয়ে জানইন, আমি কত বেমারি মানুষ, অসুস্থ মানুষ, এক দুইটা বেমার নায়, হার্টো থাকি লাগাইয়া কিডনির পাথর 18 এমএম, ইনসুলিন দুই তিনবার মারি, আস্তা টেবুল আমার বেমারি মেডিসিনে ভরা, ভারতর মেডিসিন ভাই, অত বেমারি মানুষ, আমারে মায়া আছে না নি? আছে নি? যদি আমি বাঁচিয়া থাকি আর আপনারা আবার আল্লাহর হুকুম অয়, তে আমারে অত রাতির খালো না, কিছু আগরাইত আনিও, আমি অসুস্থ অইগেছি গিয়া, বেশ সময় বইতাম পারি না, আল্লাহর বাড়ির গিলাফও ধরিয়া, নবীর রওজায় আতরর ফিলার ও গম্বুজে খাজরাত ধরিয়া, বুক লাগাইয়া কান্দিয়া আল্লাহর গেছে কইছি, "আল্লাহ, আমার বেমার আজার ওটা কমাইয়া, আর যে সুগার বেমারি, 15 মিনিট, 20 মিনিট পরে পরে বাথরুমও যাওয়া লাগে, এখন অবস্থা খারাপ অই যার আমার। আল্লাহ, আপনারার গেছে দোয়া লওয়াত আইছি, খালি দোয়া করাত নায়, দোয়া করতা, আর আগামীতে যদি বাঁচি, তে ইলা বেশ রাতির খালো না, আমারে আগরাইত খাড়ারি বিবনে নাও ঘুরে ঘাটে ঘাটে, বিয়ার কইনা বেটি যেইন চাইয়া দেইন, এনে ঘটক কইন নি?" তে আমার হাফিজুর রহমান ভাই, আপনারা শুকরিয়া আদায় কয়লা করতা, গোটা বাংলাদেশও এত নেক এক মানুষ, বড়লেখাত কাঠলতলী তনু এক মাদ্রাসার প্রিন্সিপাল, এত নেক মানুষ, আমি গোটা বাংলাদেশ তুলিয়া কইয়ার আমার অভিজ্ঞতা থাকি, ইলা খালিস মখলিস মানুষ। গতিকে তানও শুকরিয়া, তান বাচ্চাইন্তরে আদায় করতা। আমি 2 মিনিট, 3 মিনিট সময় অনু দিছলাম, সে কইছইন মেঘ আনিলার, ইতা করবা না। আল্লাহ, যার বিবনে, যার জরিয়া যারে পাওয়া যায়, তারও তো শুকরিয়া আদায় অইতো না নি? আমি এখন আপনারারে মাল্টিভিটামিন ওগু দিলাইতাম, রেডি আছইন নি? জালাল আহমদ 1,000 দিবা। আর এখন খলে খলে তওবা অইবো। 50,000 কইছলায়, এর বাদে দেখরায়নি কত গেছে। নারে তকবীর। আমার জলাল আহমদ ভাই আরো 1,000 দিছইন ভাই। এখন আপনারা রেডি অইছইন নি কইতাম নি? মিস, হে? তবররুক। ও মাহফিলর বাদে, দোয়ার বাদে তবররুক আছে, খাইতা নি? আগামী বছরও সিন্নি অইবো ইনশাআল্লাহ। ভাই, আমি সারা কন্ট্যাক্ট লই আইছি না। আমি যে আইতাম পারছি, যদি আইতাম না, তো গাইল খাইলাম অনে। শুকরিয়া আদায় করো। একেবারে পেট রগতে আঞ্জন মাঞ্জন ফিট রোগ পর্যন্ত দিও না। রফিকুদ্দিন প্রবাসী। আল্লাহ তাবারকা ওয়া তাআলা কইতরা, তুমি তাইন যদি জান্নাত ওয়ালি সিট কনফার্ম চাও, তে তুমি তাইন মাত্রর মাল্টিভিটামিনর লগে এলুকেটিন ডি-টি এটাও দুইটা। নমাজ ছাড়িও না আর মিছা মাতিও না। শেষ, খালাস। আর নমাজ ছাড়িও না, মিছা মাতিও না। আর রাইত হুতিতে অউ বন্ধু অগুতা চাইতে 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 বুড়া লাগিয়া 2:30টা 3টা হজরত অইযার, মোবাইল একবায় হেক্কাত, তুমি একবায় বেক্কাত। ইতা অইও না। অগুরে আগরাত থই দিও, আর কইও, "আল্লাহ গো, তুমার নামে ঘুমাই যাইয়ার, বিসমিল্লাহির রহমান রহিম। রব্বে কাবার কসম, আপনে হুতিয়া দেখো, 3 দিনর খালো মজা লাগবো, আপনে আর হুতিতে নায়।" ফাল মারি মোবাইল থইয়া কইবা, "দূর, অজু করিলাই।" অউ আতো তাকাইয়া অজু করবায়। বেশ না, 2 রাকাত, 2 রাকাত, 4 রাকাত নমাজ পড়িয়া আল্লাহ আল্লাহ করি হুতিবায়। মরার আগ পর্যন্ত ই মজা। হুরুতারে চকলেট দিলে, একবার দিলে তারা থামইন নি? হুরুতারে একবার চকলেট দিয়া যদি কও, আর নাই, মানবো নি? চকলেটর ক্ষয় হিগু বড় মারাত্মক। রাইত 12টার বাদে মোবাইল ইটা মারি ইরি ইরি বিন্দাস থইয়া যদি দুই চাইরবার আল্লাহর নাম লইয়া 2-4 রাকাত নমাজ পড়ি হুতিরো, আইজ থাকি গিয়া পরীক্ষা করিও, মরার আগ পর্যন্ত ই মজা ই সময় আনলে কেউ বান্দিয়া রাখতো পারতো নায়। কও সুবহানাল্লাহ। আর লগে একটা আমল, যেলা ডাক্তরে কয়, অগু খাওয়াইও, ইনশাআল্লাহ, ইগু অইলো কি অ্যান্টিবায়োটিক। আর অগু আপনার তাপ উঠেতে খাওয়াইও না, রাখি দিও। লগে একটা আমল করিলেও ভাই, একটা আমল ছোটো মুটো কইয়ার, হকল নমাজর বাদে আঙ্গুলর চিনো ধরিয়া এক লগে পড়লে অইবো আর আলাগ আলাগ পড়লে অইবো। সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু আল্লাহু আকবার, মাত্র 33 বার। আর যদি আলগ আলগ পড়ো, এরে 2 মিনিট মাত্র যাইতো নায়, সারা দিন রাইত দেও দুনিয়া লাগি সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আর যদি এক লগে পড়ো, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহ, মাত্র 2 মিনিটে 33 বার পড়িলাইও। আল্লায় কইতরা, আমার আল্লাহিয়তর কসম, তোরে বেহেশতর সিট কনফার্ম ছাড়া আমি তোর মউতও দিতাম নায়। কও সুবহানাল্লাহ। আর লাগে নি কুন্তা? এখন টান অইতো নি দুই একটা? আল্লাহওয়ালা টান নি? বক্কা অইতো নায়, গাম জড়িয়ে অবায় চাও, গুদাম গুদাম খুলি গেছে। মাল লাগবো। আনা মালে, না অইতো না। মাল ইনু অইতো না, বিলকুল অইতো নায়। আয় আল্লাহ, নূর মুহাম্মদ সাল্লি আলা শাহে মদরিজুনর পর বেলির কিরণ জিসমে নুরানি। কও সুবহানাল্লাহ। মাই আয়েশায় সুই চিনো নি? সুই, অউ দেখো। সুইর খানা বায় হাদিস শরীফো আইছে, কইতাম নি? অউ দেখো। অলা সেফ দিয়া সুতা সিধা করইন না নি? দেখরা না। লেম, বাত্তি নিমি গেছে, কিতা করতা? লেম জ্বালাইতা, বাত্তি জ্বালাইতা চেষ্টা কররা। আল্লার রসুল রুমো আইছইন। হজরতে আয়েশায় আর লেম জ্বালানি লাগছে না। আরামসে সুইর খানা বায় সুতা বরতে পারছইন। অউ নবীর উম্মত রে বো ভাই, বুঝছো নি? অলা এলাইটেড নবীজিয়ে মদিনার জমিনো আটিরা, মদিনার জমিনো বাবে জিবরিল, এখন 37 নম্বর গেইট যেটা, ওটা বায় আটিতরা, আল্লার আরশে আজিম এলাইটেড অইগেছে। কও সুবহানাল্লাহ। সুন্নতি চুল অবায়দি ফালাইছইন, মাঝেদি বারো তখন ফিতা, আপনারা কিতা কইন? ফিতা কইন নি? নূর মোহাম্মদ সাল্লিওয়ালা শাহে মদনীজুনর পুহর বেলির কিরণ জিসমে নুরানি। অউ ফিতা অগু বারইছে। আল্লায় আরশে আজিমো কইতরা, আমার মোহাম্মদুর রসুলুল্লাহরে এত নুরানি বানাইছি, আমার আরশ এলাইটেড অইগেছে, চমকের নবীজির মাথা মুবারকর ফিতার নূরে। অউ নবীর উম্মত আমরা যাচিয়া তো নায়, আল্লায় ইচ্ছা করি দিছইন না নি ভাই? অউ চাও, অউ চাও, কুনু ডর নাই, কুনু সময়ও না। খালি মিছাখান মাতিও না, আর নমাজখান ছাড়িও না। আর অউ যে কইছি 33 বার, মা বইন অকলেও হুনো, সুবহানাল্লাহি ওয়াল হামদুলিল্লাহি ওয়া লা ইলাহা ইল্লাল্লাহু আল্লাহু আকবার। আর কোরআনরে যেলা সম্মান দেরায়, আর বেশ লাগতো নায় ইনশাআল্লাহ। কিলা দিরায়, অউ থুড়া আগে প্রমাণ দেখাইলায়। আর অউ যে সারা উবাই, আল্লাহ, আপনার পাও খানো ধরি কইয়ার বা মাবুদ, আমি গুনাগার মুসাফির, আমার ভাইয়াইন যেরা উবানো, ইতা গানর দুনিয়ার গানর পাগল নায়, ইতা তুমার কুরআনর, তুমার পাগল আনা দেখিয়া মাবুদ, আর নায় অত সময় উবাইলা না অনে, ইতার উবানি আর পাও আর বডি, ইতা সারা বেহেস্তর রিজার্ভেশন করি দিও, কও আমিন। আল্লাহ নমাজি বানাইয়া দিও, কও আমিন। নবীজির মহব্বতে আর এশকে আমার ভাই অকল দিল খুলিয়া কও, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। পিয়ারা হাজিরিন, আমি অসুস্থ মানুষ, আল্লায় আপনারার বওয়া আওয়ারে কবুল ও মঞ্জুর করউক। আর মখতসর এক দোয়া করমু, আমারেও দোয়া করবা। আল্লাহ তাআলায় এই মতো অনুষ্ঠান হামেশা যতদিন বাঁচিয়া থাকমু করার তৌফিক দান করতো। আমার মেম্বার সাব, আমার ও সাহেব, আমার চেয়ারম্যান সাব থাকি লাগাইয়া ও ব্যবসায়ী সাব যতই দিছইন, আগামী বছরর লাগি আল্লায় দেওয়ার তৌফিক দেউক, হামেশা দিবার তৌফিক দিতো। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। প্রবাসী মাওলানা রফিকুদ্দিন। রফিকুদ্দিন সাবে প্রবাসী, রফিকুদ্দিন সাব দুবাই প্রবাসী, 5000 টেকা দিছইন, আল্লাহ আপনে কবুল ফরমাও, কও আমিন। ও তানি মায়ার ফরমান। শহীদুল ইসলাম কামাল 5000 টেকা দিলা। শহীদুল ইসলাম কামাল আরো 5000 টেকা, আল্লাহ আপনে কবুল ফরমাও। ও তানি মায়ার ফরমান, ও দুইজনরও মায়া দেখলাম। আর ওই যে মুসাফির বেটা গামিয়া যাইয়ার আর কেউ লড়াও দিলায় না, হ্যাঁ, কেউ লড়াও দিলায় না। আগামীতে দিবায়নি আইলে? হ্যাঁ, যাতে বাঙালি বাকি তোলা করো। হ্যাঁ, অনু যদি কেউ কয় বুলে জুড়িত 10 লিটার তেল দিবা, আগামী বৃহস্পতিবারে চেয়ারম্যানে একদম ফ্রি 10 লিটার তেল, রাইত 3টার সময় যাওয়া লাগবো। জুয়ান মানুষ তো যাইবা, বুড়াও যাইবা কি? নগদ যে, বাকি হুনলে খুব আমরা ডরাই। আল্লাহ, कहने सुनने से ज्यादा अमल करने की तौफीक अता फरमाइए, কউক্কা আল্লাহুম্মা আমিন। يا رب العالمين، اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বাগড়া ভিখারি সাজিয়া। আল্লাহ, জানে কর অনেক সময় তুমার গেছে মাঙ্গিতাম। আল্লাহ, আমার তনাইর খবর আপনে দেখরা, মাত পারুন না। আল্লাহ, আমরার বওয়ারে, আওয়ারে, হুনারে কবুল ও মঞ্জুর করো। আল্লাহ, এই কমিটিরে কবুল ফরমাও। আল্লাহ, এই যুবক অকলর উদ্যোগে মাবুদ এই কোরআনর যে অনুষ্ঠান, আল্লাহ, তারা হামেশা করইন। টেকা দিয়া, কথা দিয়া, সময় দিয়া, হক দিয়া, দৌড়াইয়া, আল্লাহ, রাইত দিন পরিশ্রম মেহনত করিয়া, আল্লাহ, ইখানরে তারা তৈয়ার করছইন, আপনে কবুল ও মঞ্জুর। বড় বড় দান দিছে। আয় আরহামার রাহিমিন, বহুত বড় বড় প্রবাসী দেশি সারা অনেক বড় বড় ডোনেশন দিছইন, দান দিছইন, সারার দেওয়ারে কবুল ফরমাও। আল্লাহ, আমার যুবক ইতায় এই ধরনর অনুষ্ঠান করতে আমি জানি, আমি বিজ্ঞ, আমি অভিজ্ঞতা থাকি কইয়ার, ইতা রাইত দিন ঘুম নিদ্রা খাওয়া পিয়া ছাড়িয়া বড় মেহনত করইন। আর আইয়া তুমার বন্দা অকলে কোরআনর মতো নূর হুনইন আল্লাহ, কোরআনর আলো ইনু আলোচনা অয় তারা হুনইন। আল্লাহ, এই কোরআনর নূর দি আমার এই কমিটির সারারে কবুল ও মঞ্জুর ফরমাও। আল্লাহ, মাফ করি দেও, বেমাররে শিফা করি দেও, অ্যাক্সিডেন্টর মৌতি মারিও না, আখতা মারিও না। আল্লাহ, যেরা এই মতো কোরআনর নূরর অনুষ্ঠান আয়োজন করইন, এরার জমিয়ে মুর্দেগান, মা বাপ, খাসা দাদা দাদি, হউর হড়ি, খেশ আকারিব, সারারে কবুল ও মঞ্জুর করি মাফ করি দেও। এই এলাকারে কবুল ফরমাও। আল্লাহ, আমার চেয়ারম্যান সাবর লগে যত আইছইন, আয় আল্লাহ, আমার নজরুল ভাই, আয় আল্লাহ, আমার ডানে বামে যত বড় বড় ডোনেশন দেনেওয়ালা আগে দিও দিবা, এখনো দেইন, বিগতও দেইন, যতই দেইন, তৌফিক আন্দাজা, আল্লাহ সারারে কবুল ও মঞ্জুর ফরমাও। আল্লাহ তারারে আগ বাড়াইয়া নেও, সমাজর সেবা করার তৌফিক আতা ফরমাও। ইয়া আরহামার রাহিমিন। এই মজলিসো আমার মতো গুনাগার আর নাই। আমি খাতাকার, সিয়াকার, গুনাগার, তথাপিও তুমার আল্লাহ জান আতে দি চাইলে মায়া লাগে। আমরার দোয়ারে কবুল করি আল্লাহ, এই অনুষ্ঠানরে কবুল ও মঞ্জুর ফরমাও। খালি নাজাতর জরিয়া বানাইয়া কিয়ামতর দিন তুমার জন্নতো, শিশুতর মতো জন্নতো নবীজির লগে হাউজে কাউসারর পানি নসিব করাইও ইয়া আল্লাহ। বেওসিলারে ওসিলা দান করনেওয়ালা আল্লাহ, বেপথিরে পথ লওয়ানেওয়ালা আল্লাহ, নিরাশ্রয়রে আশ্রয় দেনেওয়ালা আল্লাহ, বেমারির বেমারে শিফা করনেওয়ালা আল্লাহ। আল্লাহ, অনেক দিক বিদেশ, ঢাকা থাকি, দুবাই থাকি, ফ্রান্স থাকি, লন্ডন থাকি, আয় আল্লাহ আরহামার রাহিমিন, আমার লাইভ চালানেওয়ালা ভাই তারারে সহিভাবে একদম দোয়া থাকি লাগাইয়া দেওয়ার তৌফিক দিও আল্লাহ। আইজ যেরা বিদেশ থাকি দিয়া শরিক অইছইন, আগে দিছইন, এখনো দিছইন, আরো দিবা, এরার মনো কত আকাঙ্ক্ষা, কত আশা থাকলে তো অনু আমরার লগে আত উঠাইয়া আমিন কইলা অনে। আল্লাহ তারারে শরিক রাখলাম, তারারে মাফ করি দেও, বেইন্তেহা কবুল করো, রহম করম করো। ইয়া আল্লাহ, আমেরিকা থাকি মানুষ চাইয়া চাইয়া খাদাইয়া দিলার। আল্লাহ, তার অনো আগুন লাগছে, তার গুনার সববে, আর আমরার মানষর লাগি বেগুনা মানুষ কাদাইয়া দিলা রে আল্লাহ। আল্লাহ, তুমি রহম করম করো, ফিলিস্তিনর মুসলমানরে আপনে মায়া আর দয়া করো ইয়া আল্লাহ। আয় আল্লাহ, অর্থ এলাকার মা বইনরে কবুল ও মঞ্জুর ফরমাও। ইয়া আরহামার রাহিমিন, আমরার পক্ষ থাকি নবীজির রওজায় আতরো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া, আমিন, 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 আল্লাহ তুমি আমিন, মোহাম্মদ মোস্তফা নবী জামিন। রব্বানা ইয়া রব্বানা ইয়া আল্লাহ রব্বানা, কবুল কর লে তু হামারে ইয়ে দুআ। জাযাল্লাহু আন্না মুহাম্মাদান মা হুয়া আহলুহু সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ, গুনার কারণে মাবুদ দূরে না রাখিও, আমরা যদি ভুলিয়া যাই তুমি না ভুলিও। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আপনার বন্দা অকলে বড় আশা করিয়া বেশ বেশ করি ডোনেশন দিছইন, তুমি কবুল ও মঞ্জুর ফরমাও। আল্লাহ, আমি মুসাফির হিসাবে আশা করিয়া সারারে লইয়া কইয়ার, আমরা ইনু যত মানুষ হাজির অইছি আর যত বাড়ি থাকি হুন্ডা আত উঠাইছইন, সারার লাগি আল্লাহ তৌফিক দিও। রাইত অন্তত ইরি ইরি বিন্নাস মোবাইলর মতো যেতা ভাইয়াইন্তে গুনা করইন আল্লাহ, ইতা ইটা মারি ফালাইয়া তুমার নামে আল্লাহুম্মা বিইসমিকা ওয়া আমুতু কইয়া হুতার তৌফিক দিও, যাতে হুতিলে সারা রাইত নেকর অ্যাকাউন্টো খালি নেকি লেখা অয় আল্লাহ। আমিন, আমিন, বিরহমাতিকা ইয়া আরহামার রাহিমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। হুনউক্কা, আমি বেমারি মানুষ, হুনো, আমারে মুসাফা লাগি আর আত বাড়াইয়া আমি কান্দিয়া দোয়া করছি, আমার কষ্ট অইবো, আমার চায় জানে, আমার জানে চায় সবর লগে আত মিলাইতাম এবং দোয়া করতাম, ধু দিতাম, কিন্তু সম্ভব নায়। গতিকে আমারে যাইতে দিবা, আমার বেশ ইস্তিনজায় ধরি লইছে, যেলা মায়া করি আনছইন, খুব জলদি আমারে মন্তব্য স্থানো নেউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।